서비스 센터. 저는 이제 마이크로소프트 계정을 등록하시고 촬영하겠습니다. 오, 17인치. 이거 하는 게 중요한 거기 때문에. 업그레이드 되었고요. 이 표시는 이제 뭐 993으로 뜨는데요. 예. 실제로는 이제 용량 보시면 1테라가 맞아요. SSD 1테라. 네, 1테라. 예. 이게 파티션이 나눠져 있나요? 아니요. C하고 D하고 나눠져 D. 있죠. 그니까 네. C는 얼마예요? 226. 네, 226인데 실제로는 256. 256이에요. 256이고 그리고 파티션 D는 이제 1테라. 1테라. 예. 이게 저 오른쪽 클릭하시고 속성 누르면은 예. 이제 램 추가된 게 나옵니다. 16기가. 기존에 8기가에서 8기가 추가로. 네, 16기가 있어요. 예. 하실 거는 기본적으로 윈도우는 자동 업데이트 되고요. 예. 이제 인터넷 연결하시고 여기 윈도우 업데이트하고 이제 LG 업데이트하는 앱이 있어요. 예. LG 업데이트 센터. 예. 지금 누르실 건 없고 가끔 한 번씩 켜서 예. 업데이트 있으면 눌러주시면 도움 될 거예요. 예. 네, 됐습니다. 예, 수고하셨습니다. 측면에서 법무장관의 어떤 그 감독권이랄까 수사지휘권은 일반 검사들에 대한 일반적 지휘권으로 표현되듯이 그것은 절대 대학이고 상당히 체크되고 있습니다. 균형 잡힌 그러한 행사가 되는 쪽으로 갔는데 최근에 이성현 경제검장 김학의 전 차관 그 수석 중지 이 관련해서